Hello everyone, আসসালামু আলাইকুম। Welcome back to my channel ইবা লতিফ। আশা করি বরাবর খুব মতন আপনারা ভালা আছেন, আমিও ভালা আছি আলহামদুলিল্লাহ। তো দেখতা পাররা আমি ঘুম থাকি উঠিয়া আমার ব্রেকফাস্ট লইয়া হাজির। তো ইখানো আমি বাংলাদেশি টোস্ট বিস্কুটও খাইরাম, আর তো ডিম পোচ, পরোটা আর চা তো আছে। তো খাইয়া দাইয়া এখন বারোই গেছি, একটু বারা যাইতাম দরকারে, একটা অ্যাপয়েন্টমেন্ট আছে। তো ওখানো যাইরাম, কই আপনারার লাগি থুড়া শ্যুট করি, আপনারা হয়তো দেখে ভালা লাগতো পারে। তো হিখানো গিয়া একটা কফিও খাইছি, যে মজার কফি আছলো, তার লাগি একটু ভিডিও করলাম। তো এখন আমি একটা জিনিস দেখাইরাম আপনারারে, যে আমি হঠাৎ দেখি, মানে কিতা কয়, হতবাক না কনফিউজড, আমি জানি না। তো আমার গাড়ির ভিতরে অনেক দিন ধরি আর কি অউ ক্যাসেটর একটা বক্স আর কি, বাংলাদেশি, ইন্ডিয়ান সব গানর কালেকশন। তো আমি জানতাম না, আমি যে সময় গাড়িত উঠতাম, তো এমনি ইংলিশ সং বা ফোন দিয়া কি ব্লুটুথ সিস্টেম মতো গান শুনতাম। তো আমি অউ বক্সটা কি অনেক দিন ধরি দেখি, তো আমি কি গাড়ি ক্লিন করার সময় অউ বক্সটা আর কি আমি পাইছি। এখন কই আর আমার কাছে লাগে এগুলো কি বোরিং, তো কই এগুলো ফালাই দেই। তো ফালাইতাম, তখন তো একবার দেখি, এখন দেখি দেখি যে ওলা। তো পরে আমি ওগু কি ডিভিডিত লাগাইছি, লাগানির পরে দেখি যে সুন্দর সুন্দর সং। সো আমি কি কনফিউজ, মানে কিতা কয়, খুব খুশি অইছি পাইয়া। কই তো এই একটা কি মানে খুব, লাইক, আমার লাগি বহুত আনন্দর একটা জিনিস। তো তার লাগি আপনারার লগে শেয়ার করলাম যে হঠাৎ কি মিরাকেল ওলাখান। তো বাসাত আইছি, প্রায় লাঞ্চর টাইম অই গেছে, তো আইয়া কই কুইক কিতা করতাম, অউ মানে ম্যাগি নুডলস করিয়া খাইছি, তো আপনারার লগে শেয়ার করলাম। তো এখন দেখতা পাররা আমি ইখানো লাই পাতা বা সর্ষে শাক কইতা পারইন, ওটা কি ভিজাইয়া ধইমু আর কি। সো রেসিপিটা আপনারার লগে আজকে শেয়ার করমু। খুবই ভালা লাগে খাইতে চাটনিটা, আর খুব ইজিভাবে করা যায়। তো প্রথমে আমি ওগুলা ধইলিরাম পাতা ওগুন। তো এখন দেখতা পাররা আমি একটা ফ্রাই প্যানের মধ্যে শুকনা মরিচ আর কি, কিতা কয়, রসুন, গার্লিক ওগুলারে বাজরাম, আর তিন পিস মাছ দিছি, রউ মাছর পিস নিছি। তো এখন আমি ওগুলা বারিক করি কাটিরাম শাকগুলা। আমি অত বারিক করি কাটতাম পাররাম না, বাট আপনারা যদি আরো বারিক করি কাটতে পারেন, তে আরো মজা অইব। আর যে কোনো মাছ দিয়া ই চাটনিটা করা যায়, এনি মাছ দিয়া আর কি। তো আমার ঘরো আছলো রউ মাছ, তো আমি রউ মাছ দিয়াও করলাম, খাইতে বাদ অয় না। আর আমি ইটা কি, like, second time বানাইরাম ই চাটনিটা। ইটা আমার আম্মার কাছ থাকি শিখছি। অ্যান্ড ইউটিউবো অনেক আপু অকলর বানানি দেখছি, ওয়াহিদা আপু, তারপর সেলিনা রহমান আপু, অনেকর দেখছি, সো দেখিয়া আর কি শিখছি। তো এখন দেখতা পাররা আমি মাছগুলারে উল্টাইয়া দিরাম, একটু বাজরাম আর কি তেলর মধ্যে, শুকনা মরিচ আর গার্লিক তো আছেও। তো দেখতা পাররা আমি কিলা কাটছি, আমি অত পারদর্শী নায় কাটাত, তারপরেও কাটিছি আলহামদুলিল্লাহ। আমি বারিক করতে পারি না, বা যত বারিক অইব অত কি মানে খাইতে আরো ভালা লাগবো, মানে মুখো দিলে কি একবারে গলে যাইব ওলা বিষয়। তো এখন আমি অউ শাকর মধ্যে একটু লবণ দিয়া ভালা করি কচলাইমু, মানে মাখাইমু, যত সময় পর্যন্ত না নরম অইছে, পানি বার অইছে। অনেকে ই পানিটা ফালাই দেইন, বাট আমার কাছে পানি সহ খাইতে ভালা লাগে। পানি ফালাইয়াও খাইতে মজা লাগে, পানি সহ ভালা লাগে। তো এর মধ্যে আমি এখন পিঁয়াজ অ্যাড করছি আর থুড়া ধনিয়া পাতা অ্যাড করছি, একটু ফ্লেভারর লাগি ধনিয়া পাতা অ্যাড করা। তো ভালা করি আর কি মানে এগুনতরে মাখাইতে অইব, যত মাখাইবা আর কি অত মজা লাগবো। তো এখন আমি শুকনা মরিচ আর রসুন গুলাও অ্যাড করিয়া ভালা করি মাখাইলিমু। আপনারা চাইলে কাঁচা মরিচও দিতা পারবা, বাট আমি কাঁচা মরিচ দিলাম না। শুকনা মরিচে একটা আলাদা একটা কি মজা লাগে আমার কাছে সব চাটনির মাঝে। শুকনা মরিচ আমার খুব ভালা লাগে, এমনকি আমি ডাইল রান্ধিলেও আমি শুকনা মরিচ দিয়া খাইতে পছন্দ করি। তো ভালা করি আপনারা মাখাইবা। তো এখন আমি মাছও অ্যাড করিয়া, মাছও মানে কাটা বাছিয়া কি খালি মাছর যে মাংসগুলা আছে ওগুলা দিয়া মাখাইলিমু। খুবই ইজি ওয়েতে খুবই মজার একটা চাটনি অয়। তো আপনারা ট্রাই করলে অবশ্যই আমারে জানাইবা আমার ই ভিডিও দেখিয়া। আর যারা জানইন তো তারা জানইন, আর যারা জানইন না, নতুন আফা অকল আছইন, অনেকে জানইন না হয়তো, হয়তো বা তারার উপকার অইতো পারে। তো ইটা লাঞ্চও লাগে করা, মানে লেট টাইমে আর কি আমরা লাঞ্চ করছি, লাইক 4টার দিকে এদিন। খুবই মজা অইছে খাইতে। তো ইখানো দেখতা পাররা আমার গার্ডেনর ফ্রেশ আর কি, ও মিষ্টি কদুর ফুল আর কি। তো ওগুলা আমি ফ্রাই করলাম, লাইক বেসন আর ময়দা দিয়া, থুড়া লবণ দিয়া, আর থুড়া চিলি আর কি, মানে মরিচর গুঁড়া দিয়া মাখাইয়া, আর পরে তেলর মাঝে আর কি ভাজলাম। যে মজা লাগে, আমার তো খুবই ফেভারিট। ই পাকুড়াটা খাইতে কার কার ভালা লাগে আমারে অবশ্যই কমেন্ট করি জানাইবা। খুবই ইজি ওয়েতে করা যায়। তো ইখানো আমি হাতকরা দি গরুর মাংসও একটা রানছি, ইটার আর ভিডিও শেয়ার করলাম না, জাস্ট ছবি তুলি দেখাইলাম। আর ইখানো আমি ইছা মাছ দিয়া আর লুবি উড়ি দিয়া, আমরা সিলেটি ভাষায় তো লুবি উড়ি কয়, অনেকে আবার বরবটি কইন। আর ইখানো ডাইল কি ভুনা করছি, মসুরি ডাইল, আর একটা সালাদ করছি। তো আমার লাঞ্চর খানি। তো পরে বিকালবেলা আর কি, লাইক সন্ধ্যা 7টার দিকে একটু সময় রেস্ট লইয়া উঠিয়া আর কি আমি কয়টা সমোসা ভাজলাম। তা ফ্রোজেন সমোসা আর কি দোকান থাকি কিনিয়া আনা। তো সমোসা দি চা দি খাইলাম। তো খাইয়া দাইয়া আমার টিভি দেখলাম আর কি। তো অখানো আজকে আমার ভিডিওটা শেষ। I hope আপনারার কাছে ভালা লাগছে। ভালা লাগলে অবশ্যই like, comment and subscribe করবা, আর আমার চ্যানেলটার পাশে থাকবা। আল্লাহ হাফিজ, বাই, আসসালামু আলাইকুম।